হেল্ল' মাইণ্ড ষ্টুডেণ্ট ৱেলকম বেক টু প্ৰাইমেৰী এজুকেশ পিলা মানে আমি আজি কোনবি কথা হ'ব নাই ত' তুমি কয় পাঠ বিষয়ে কথা হবানি ত' ক' বিষয় কথা হ'বা পিলা মানে সৰ্বপ্ৰথমে মতে ক' তোমাৰ পৰীক্ষা যি থাকে আজি লাষ্ট একজাম ছাইন্সৰ সামাজিক বিজ্ঞানৰ সেই পৰীক্ষা তোমাৰ কেমি হৈভৰ অল চেটিভ আছেচমেণ্টটো বা এছ এ টু ৰীক্ষা কিপৰি হৈছি মই আশা কৰি প্ৰত্যেক পিলা মানৰ পৰীক্ষা ভাল হৈ থলৰেডি তোম মানৰ পৰীক্ষা সৰিগলাণি হেল তাৰমানে থমলিন দেখি থ কি মনৰ কথা ত' কণ মনৰ কথা আমি কথা হ'বা দেখ মই আজি তোম মানৰ বেছি সময় নেমিনি কাংকিনা তুমি পঢ়িবাৰ মুডৰে জমা বি থাকি কি কোনো কথা শুনিবাৰ মুড্ৰি থাকে বজি এনজয় হি এঞ্জয় কাই নুহ লগাতাৰ গোটেই বৰ্ষৰ ফল তুমি আজি পাই যে নৱম শ্ৰেণীৰ ସମେଟିଭ୍ ଆସେସମେଣ୍ଟ ଟୁର ପରୀକ୍ଷା ଆଜି ସରିଗଲା ତାହେଲେ ଆଜିଠାରୁ ତୁମର ଟେନ୍ କ୍ଲାସ୍ ହେଇଗଲା ଦଶମ ଶ୍ରେଣୀ ହୋଇଗଲା ତେବେ ନବମ ଶ୍ରେଣୀକୁ ଯେମିତିକି ସମେଟିଭ୍ ପରୀକ୍ଷା ରହିଛି ଫର୍ମେଟିଭ୍ ପରୀକ୍ଷା ରହିଛି ଏକ୍ଜାକ୍ଟଲି ସେମ୍ ତୁମକୁ ଦଶମ ଶ୍ରେଣୀ ପୁଣି ଫେସ୍ କରିବା ପାଇଁ ହେବ ଆଉ ଏଇଟା ତୁମମାନଙ୍କର କ୍ୟାରିୟରର ମାନେ ଦଶମ ଶ୍ରେଣୀ ହେଉଛି ତୁମମାନଙ୍କ କ୍ୟାରିୟରର ପ୍ରଥମରୁ ଦଶମ ପର୍ଯ୍ୟନ୍ତ ହିଁ ଅପେକ୍ଷା କରିକି ଥିଲ ତେଣୁକରି ମୁଁ ଆଶା କରିବି ଗୋଟେ ଦୁଇ ଦିନର ଏଞ୍ଜୟମେଣ୍ଟ ପରେ ବୁଲାବୁଲି ଖେଳକୁଦ ପରେ ତୁମେମାନେ ପୁଣି ଦଶମ ଶ୍ରେଣୀର ପାଠ ପଢ଼ାରେ ଲାଗିଯିବ କାହିଁକି ନା ତୁମକୁ ତୁମ ଜୀବନର ପ୍ରଥମ ପାହାଚ ଦଶମ ଶ୍ରେଣୀ ପାସ୍ କରିବାକୁ ଅଛି ଖାଲି ପାସ୍ କରିବାକୁ ନୁହଁ ଭଲ ରେଜଲ୍ଟ ମଧ୍ୟ ଦରକାର ତେଣୁକରି ପିଲାମାନେ ଦଶମ ଶ୍ରେଣୀର ଆରମ୍ଭରୁ ଭଲ କରି ମନ ଦେଇକି ପାଠ ପଢ଼ିବ ପାଠ ପଢ଼ିବାର ସବୁଠାରୁ ଗୋଟେ ଭଲ କଥା କ'ଣ ନା ନୋଟ୍ ମେକିଂ যা কি তোম পরীক্ষা সবুঠার অধিকা গুরুত্বপূর্ণ না আমি যদি নোট ন করুমাচ্ছি পরীক্ষা সময়ের আমি কুয়াড়ে কোন খোঁজবা বহির কুয়াড়ে খোঁজবা টেস্ট পেপর কম খোঁজা আমি নোটে করেদা যা তোম দশম শ্রেণীপ্রাই বহু হেল্পফু হব আমি আজ কিছু বিষয় কথা হবার নি বা এমিটিকে মজামজি তোমার গোটে ভিডিও বাস বা পরবর্তী সময়ের ক্লাস র। আমি প্রত্যেক ক্লাস রেগুলারলি আনবা ভালোভাবে বুঝবা পাঠক এঞ্জয় করি পড়া চলো परीक्षा आज के समस्ते मते कमेन्ट गरिक कह धन्यवाद